코골이 완화를 위해 매장을 찾은 남성 고객. 와이프가 우연찮게 녹음을 코골이를 했는데 그가 들어도 너무 심각해가지고 상담받으러 왔습니다. 코골이의 가장 중요한 원인은 바로 구강 구조인데요. 혀가 가장 큰 원인이에요. 보니까 혀가 이렇게 길고 두껍고 구강보다 혀 사이즈가 크기 때문에 근육에 힘이 풀리면 뒤로 쓱 말려 들어가면서 기도를 막아버리게 돼요. 이런 소리 나는 소리 있죠. 그건 대부분 혀가 나는 소리예요. 중증 무호흡증 같은 경우 양압기나 수술 치료에 보험 적용이 되지만 치료 자체가 부담스러울 수 있죠. 그 전에 코골이를 완화할 수 있는 구강장치가 있다고 합니다. 을 통해서 입증을 했고 4세대를 지나서 이제 5세대까지 혀를 직접적으로 제어하고 컨트롤할 수 있는 이 단계까지 진화를 했다는 것입니다.